សូមអនុមោទនាថ្ងៃនេះគឺជាថ្ងៃ4កើតខែចេសគឺជាថ្ងៃនៃអបោសតសិលដូច្នេះសូមគោរពនិងជំរាបសួរនិងសូមគោរពអញ្ជើញដល់លោកយាយលោកតាដែលជាអ្នករក្សានៅអបោសតសិលសូមគោរពអញ្ជើញស្ដាប់នៅព្រះធម្មសង្វេគឬក៏ព្រះអភិធម្មធម្មសង្កនិហៅតាមទម្លាប់ថាព្រះអភិធម្មដែលមាននាមធម្មតាហៅថាតាមទម្លាប់ឬក៏ហៅថាកុសលាធម៌កុសលាធម៌បទសូមអនុមោទនាឲ្យបានគ្រប់គ្នាដើម្បីជាការបុណ្យកុសលសូមអនុមោទនាកុសលាញា
năng vi sa ma ra mê năng vi thon tham bia ra mê năng viên đô mê ra mê năng vi yang vi ra pan na ram phê ta samang sa mê ye pha sao hòn tơ a quê khê pon tê ye quê pan na ta mang sa mê ye anh nhẹ bê an thanh ba đen chàng sa mô pan na ăn rộp pen non đom mi in mến đom miệng cô áo xanh Som a namo tani